쌍여분기. 최치원은 자가 고운으로 12살에 서쪽으로 당나라에 가서 유학했다. 건부 가보년의 학사 배찬이 주관한 시험에서 단번에 괴과에 합격해 율수연위를 제수받았다. 일찍이 현 남쪽에 있는 초연관에 놀러간 적이 있었다. 관 앞의 언덕에는 오래된 무덤이 있어 쌍여분이라 일컬었는데 고금의 명연들이 유람하던 곳이었다. 치원이 무덤 앞에 있는 성문에다 시를 썼다. 어느 집 두 처자. 이 버려진 무덤에 깃들어 쓸쓸한 지하에서 몇 번이나 봄을 원망했나. 그 모습 시냇가 달에 부질없이 남아있으나 이름을 무덤 앞 먼지에게 묻기 어려워라. 고운 그대들 그윽한 꿈에서 만날 수 있다면 긴긴 밤 나그네 위로함이 무슨 허물이 되리요. 고관에서 운우를 즐긴다면 함께 낙천신을 이어 부르리. 쓰기를 마치고 관으로 돌아왔다. 이때 달이 밝고 바람이 맑아 지팡이를 짚고 천천히 거닐다 후련 한 여자를 보았다. 작약꽃처럼 아름다운 모습의 그 여인은 손에 붉은 주머니를 쥐고 앞으로 와서 말하였다. 팔랑자와 군항자가 수제께 말을 전하랍니다. 아침에 특별히 어려운 걸음 하시고 거기다 좋은 글까지 주셨으니 각각 화답하여 받들어 바친다 하셨습니다. 공이 돌아보고 놀라며 어떤 낭자인지 재차 물었다. 여자가 말했다. 아침에 덤불을 해치고 돌을 쓸어내어 시를 쓰신 곳이 바로 두 낭자가 사는 곳입니다. 공이 그제서야 깨닫고 첫 번째 주머니를 보니 이는 팔랑자가 수재에게 화답한 시였다. 그 시에 죽은 넋 이별의 한이 외로운 무덤에 붙였어도 예쁜 뼘 고운 눈썹엔 오히려 봄이 어렵구나. 학 타고 삼도 가는 길 찾기 어려워. 봉황비녀 헛되이 구천에 먼지로 떨어졌네. 살아있을 당신은 나그네를 몹시 부끄러워하였는데 오늘은 알지 못하는 이에게 교태를 품도다. 몹시 부끄럽게도 시의 글귀가 제 마음 알아주시니 한번 고개 느려 기다리고 한편으론 마음 상합니다. 라고 하였다. 이어서 두 번째 주머니를 보니 바로 군항자의 것이었다. 그 시에 왕래하는 이 그 누가 길가에 무덤 돌아보리. 난세 거울과 원앙이 불엔 먼지만 일어나네. 죽고 사는 것은 하늘이 정해준 운명이고 꽃 폈다 지니 세상은 봄이로구나. 늘 진녀처럼 세상을 버리기 원해. 이미의 사랑 배우지 않았도다. 양왕을 모시고 운우를 나누려 하나. 이런저런 걱정에 마음 상하네. 라고 하였다. 또 뒤포개. 이름을 숨기는 것을 이상하게 여기지 마십시오. 외로운 혼백이 세속 사람을 두려워하는 것입니다. 본심을 말하려 하니 잠시 가까이 할 수 있게 해주십시오. 라고 쓰여 있었다. 이미 아름다운 시를 보고 잠옷 기뻐한 공은 그 여자에게 이름을 물었더니 취금이라고 했다. 공은 취금이 맘에 들어 추근거렸다. 취금이 화를 내면서 말했다. 수제께서는 답장을 주시면 되련만 공연히 귀찮게 하십니다. 치원이 시를 지어 취금에게 주었다. 우연히 경솔한 글을 오래된 무덤에 썼으나 선녀가 세상일 물을 줄 생각이나 했겠소. 취금조차 구슬꽃 같은 아름다움을 띄었으니 붉은 소매 그대들은 응당 옥나무에 어린 봄 기운을 품었겠지요. 성명을 숨겨서 세속 나그네 속이시고 공교한 시로 시인을 괴롭히시는군요. 내가 끊어지도록 만나 즐겁게 웃기를. 천영 만신께 기원하나이다. 그리고 끝에 파랑새가 뜻밖의 일을 알려주어 그리움에 두 줄기 눈물 흐르네. 오늘 밤 선녀 같은 그대들을 만나지 못한다면 남은 인생 땅속으로 들어가 구하리. 라고 썼다. 취금이 시를 얻고 회오리 바람처럼 빠르게 가버리자 치원은 홀로 서서 슬프게 읊조렸다. 오래도록 소식이 없어서 짧은 노래를 읊조렸는데 마칠 때쯤에서 갑자기 향기가 나더니 한참 후에 두 여자가 나란히 나타났다. 정령 한 쌍의 투명한 구슬 같았고 두 송이 단아한 연꽃 같았다. 치원은 마치 꿈인 듯 놀라고 기뻐 절하면서 말하였다. 치원은 섬나라의 미천한 태생이고 속세의 말단 관리라 어찌 외람되게 선녀들이 범부를 돌아볼 줄 생각이나 했겠습니까? 그냥 장난으로 쓴 글인데 문득 아름다운 발걸음을 들이우셨군요. 두 여자가 살짝 웃을 뿐 별 말이 없으니 치원이 시를 지었다. 아름다운 밤 다행히 잠깐 만나 뵐것만 어찌하여 말없이 늦은 봄을 마주 대하십니까? 진실부라 생각했을 뿐 원래 식부인인 줄 몰랐구려. 이때 붉은 치마의 여자가 화내며 말하였다.
담소를 나눌 줄 생각했더니 경멸을 당했습니다. 식규는 두 남편을 좇았지만 저희는 아직 한 남자도 섬기지 못했습니다. 공이 웃으면서 말했다. 부인은 말을 잘하지 않지만 말하면 반드시 이치에 맞는군요. 두 여자가 모두 웃었다. 치원이 물었다. 낭자들은 어디에 사셨고 친족은 누구인지요? 붉은 치마의 여자가 눈물을 흘리며 말했다. 저와 동생은 율수연의 초성향장 씨의 두 딸입니다. 돌아가신 아버지는 현에 관리가 되지 못하고 지방의 토호가 되어 동산처럼 부를 누렸고 금곡처럼 사치를 부렸습니다. 저의 나이 18세, 아우의 나이 16세가 되자 부모님은 혼처를 의논하셨습니다. 그래서 저는 소금 장사와 정혼하고 아우는 차 장사에게 혼인을 허락하셨습니다. 저희들은 매번 남편감을 바꿔달라고 하고 마음에 차지 않았다가 울적한 마음이 맺혀 풀기 어렵게 되고 급기야 유절하게 되었습니다. 어진 사람 만나기를 바랄 뿐이오니 그대는 혐의를 두지 마십시오. 치원이 말했다. 옥 같은 소리 뚜렷한데 어찌 혐의를 두겠습니까? 이어서 두 여자에게 물었다. 무덤에 깃든 지 오래되었고 초연관에서 멀지 않으니 영웅과 만나신 일이 있을 터인데 어떤 아름다운 사연이 있었는지요. 붉은 소매의 여자가 말했다. 왕래하는 자들이 모두 비루한 사람들 뿐이었는데 오늘 다행히 수재를 만났습니다. 그대의 기상은 오산처럼 빼어나서 함께 오묘한 이치를 말할 만합니다. 치원이 술을 권하며 두 여자에게 말했다. 세속의 맛을 세상 밖의 사람에게 드릴 수 있는지요. 붉은 치마의 여자가 말했다. 먹지 않고 마시지 않아도 배고프지 않고 목마르지 않습니다. 그러나 다행히 아름다운 사람을 만나 좋은 술을 먹게 되었는데 어찌 함부로 사양하고 거스를 수 있겠습니까? 이에 술을 마시고 닭각시를 지었으니 모두 맑고 빼어나 세상에 없는 구절들이었다. 이때 달은 낮과 같이 환하고 바람은 가을날처럼 맑았다. 그 언니가 곡조를 바꾸자고 하였다. 달로 제목을 정하고 품으로 오늘 삼지요. 이에 치원이 첫 연을 지었다. 금빛 물결 눈에 가득 먼 하늘에 떠 있고 천리 떠나온 근심은 곳곳마다 한결같구나. 팔랑이 읊었다. 수레바퀴 옛길 잃지 않고 움직이며 개수나무꽃 봄바람 기다리지 않고 피었네. 구랑이 읊었다. 둥근빛 삼경 넘어 점점 밝아오는데 한번 바라보니 이별 근심에 가슴만 상하는구나. 치원이 읊었다. 하얀 빛깔 펼쳐질 때 비단 장막 열리고 홀문이 비추는 곳 따라 구슬창 통과하네. 팔랑이 읊었다. 인간 세상과 멀리 떨어져 내가 끊어질 듯. 지하의 외로운 잠에 하는 끝도 없어라. 구랑이 읊었다. 늘 부러워했네. 상아가 개교 많아. 형각버리고 선궁의 가슴이여. 공이 더욱더 감탄하여 말하였다. 이러한 때 앞에 연주하는 음악이 없다면 좋은 일을 다 누렸다 할 수 없겠지요. 이에 붉은 소매의 여자가 하녀 취금을 돌아보고서 치원에게 현악기가 관악기만 못하고 관악기가 사람 소리만 못하지요. 이 애는 노래를 잘 부른답니다. 라고 하고 소충정사를 부르라고 명하였다. 취금이 옥깃을 여미고 한 번 노래하니 그 소리가 청하에서 세상에 다시 없을 것 같았다. 이제 세 사람은 얼큰이 취했다. 치원이 두 여자를 꼬여 말하였다. 일찍이 노충은 사냥을 갔다가 호련 좋은 짝을 얻었고 완조는 신선을 찾다가 아름다운 배필을 만났다고 들었습니다. 아름다운 그대들이 허락하신다면 좋은 연분을 맺고 싶습니다. 두 여자가 모두 허락하며 말하였다. 순이 임금이 되었을 때 두 여자가 모시었고 주랑이 장군이 되었을 때도 두 여자가 따랐지요. 옛날에도 그렇게 했는데 오늘은 어찌 그렇지 않겠습니까? 치원은 뜻밖의 허락에 기뻐하였다. 곧 정갈한 베개에 셋을 늘어놓고 새 이불 하나를 펴놓았다. 세 사람이 한 이불 아래 누우니 그 곡진한 사연을 이루 다 말할 수 없었다. 치원이 두 여자에게 장난스레 말하였다. 규방에 가서 황공의 사위가 되지 못하고 도리어 무덤가에 와서 진씨 여자를 껴안았도다. 무슨 인연으로 이런 만남 이루었는지 알지 못하겠구나. 언니가 시를 지어 읊었다. 그대의 말 들으니 어질지 못하군요. 인연이 그렇다면 그 여자와 자야했을 것을. 시를 마치자마자 동생이 그 뒤를 이었다. 뜻밖의 풍광함과 인연을 맺어 지선을 모욕하는 경박한 말을 들었구나. 공이 화답하여 시를 지었다. 500년 만에 비로소 어진이 만났고
또 오늘 밤 함께 잠자리를 즐겼네. 고운 그대들 관객을 가까이 했노라 한탄하지 말라. 일찍이 봄바람에 적선이 되었었으니 잠시 후 달이 지고 달기 울자 두 여자가 모두 놀라며 공에게 말했다. 즐거움이 다하면 슬픔이 오고 이별이 길어지면 만날 날 가까워지지요. 이는 인간 세상에서 귀천을 떠나 모두 애달파하는 일인데 하물며 삶과 죽음의 길이 달라 늘 대낮을 부끄러워하고 좋은 시절 헛되이 보내매랴. 다만 하룻밤의 즐거움을 누리다 이제부터 천년의 길고 기난을 품게 되었군요. 처음에 동침의 행운을 기뻐했는데 갑자기 기약 없는 이별을 탄식하게 되었습니다. 두 여자가 각각 시를 주었다. 별이 처음으로 돌아가고 물시게 다하니 이별의 말을 하려 하나 눈물이 먼저 줄줄 흐르네. 이제부턴 천년의 기난만 맺히고 깊은 밤의 즐거움 다시 찾을 기약 없어라. 다른 시에 읊었다. 지는 달빛 창에 비추자. 붉은 뼘 차가워지고 새벽바람에 옷깃 나부끼자. 빛이 눈썹 찌푸리네. 그대와 이별하는 걸음걸음 애간장만 끊어지고 비 흩어지고 구름 돌아가 버려 꿈에 들어가기도 어려워라. 치원은 시를 보고 저도 모르게 눈물을 흘렸다. 두 여자가 치원에게 말하였다. 혹시라도 다른 날 이곳을 다시 지나가게 되신다면 황폐한 무덤을 다듬어 주십시오. 말을 마치자 곧 사라졌다. 다음 날 아침 치원은 무덤가로 가서 쓸쓸히 거닐면서 읊조렸다. 깊이 탄식하고 긴 시를 지어 자신을 위로하였다. 풀 우거지고 먼지 덮여 캄캄한 쌍여분. 옛부터 이름난 자취 그 누가 들었으리. 넓은 들판에 변함없이 떠있는 달만 애달프고 부질없이 무산에 두 조각 구름 얽혀있네. 뛰어난 제주 진인 나. 한스럽게 먼 지방에 관리되어 우연 고관에 왔다 조용한 곳 찾았네. 장난으로 시기를 문에다 썼더니 감동한 선녀 밤에 찾아왔도다. 붉은 비단 소매의 여인, 붉은 비단 치마의 여인. 앉으니 난초향기 사양향기 스미네. 빛이 눈썹 붉은 뼘 모두 세속을 벗어났고 마시는 모습과 시상도 뛰어나네. 지고 남은 꽃 마주하여 좋은 술 기울이고 쌍으로 비단 같은 손 내밀며 묘하게 춤을 추네. 미친 내 마음 이미 어지러워 부끄러운 줄도 모르고 아름다운 그대들이 허락할지 시험해 보았네. 미인은 얼굴을 오래도록 숙이고 어쩔 줄 몰라. 반쯤은 웃는 듯 반쯤은 우는 듯하네. 낯이 익자 자연히 마음은 불같이 타오르고 뺨은 진흙처럼 발개져 취한 듯하네. 고운 노래 부르다 기쁨 함께 누리니 이 아름다운 밤 좋은 만남은 미리 정해진 것이었으리. 사녀가 청담한 것 듣고 반이가 고운 노래 뽑는 것 보았도다. 정이 깊어지고 마음이 살뜰해져 친해지기 시작하니 바로 늦은 봄날 도리꽃 피는 시절이구나. 밝은 달빛 베개맛 생각 곱으로 더하고 향기로운 바람 비단 같은 몸 끌어당기는구나. 비단 같은 몸 베갯맛 상념이여. 그윽한 즐거움 다하지 않았는데 이별의 근심 왔네. 몇 가락 여운의 노래 외로운 혼 끊고 한 가닥 쓰러지는 등잔불 두 줄기 눈물 비추네. 새벽녘 난새와 학은 각각 동서로 흩어지고 홀로 앉아 꿈인가 여겨보네. 깊이 생각하여 꿈인가 하나 꿈은 아니라 시름겨워 푸른 하늘에 떠도는 아침 구름 마주 대하네. 말은 길게 울며 가야 할 길 바라보나 광생은 오히려 다시 버려진 무덤 찾았도다. 버선 발 고운 먼지 속으로 걸어 나오지 않고 아침 이슬에 흐느끼는 꽃까지만 보았네. 창자 끊어질 듯 머리 자주 돌리나. 저승문 적막하니 누가 열리요. 곱비 놓고 바라볼 때 끝없이 눈물 흐르고 채찍 들이우고 시읊는 곳 슬픔만 남아있도다. 늦봄 바람 불고 늦봄 햇살 비추는데 버들개지 어지러이 빠른 바람에 나붓기도다. 늘 나그네 시름으로 화창한 봄날 원망할 터인데 하물며 이렇게 이별의 슬픔 안고 그대들 그리워하매랴. 인간 세상에 일수심의 끝이 없구나. 비로소 통하는 길을 들었는데 또 나루를 잃었도다. 잡초 우거진 동대엔 천년의 한 서려 있고 꽃핀 금곡은 하루아침에 봄이로구나. 완조와 유시는 보통 사람이고 진황제와 한무제도 신선이 아니네. 옛날의 아름다운 만남 아득하여 쫓지 못하고 지금까지 남겨진 이름 헛되이 슬퍼하는구나. 아득히 왔다가 호련히 가버리니 비바람 주인 없음을 알겠네. 내가 이곳에서 두 여인을 만난 것은 양왕이 운우를 꿈꾼 것과 비슷하도다. 대장부, 대장부여.
남아의 기운으로 아녀자의 한을 제거한 것뿐이니 마음을 요망스런 여우에게 연연해하지 말아라. 나중에 최치원은 과거에 급제하고 고국으로 돌아오다 길에서 시를 읊었다. 땡구름 같은 세상의 영화는 꿈속의 꿈이니 하얀 구름 자욱한 곳에서 이 한 몸 조이 깃들리라. 이어서 물러가 아주 속세를 떠나 산과 강에 묻힌 스님을 찾아갔다. 작은 서재를 짓고 석대를 찾아서 문서를 탐독하고 풍어를 읊조리며 그 사이에서 유유자적하게 살았다. 남산의 청량사, 하포연의 월영대, 지리산의 쌍계사, 성남사, 묵천석대의 모란을 심어 지금까지도 남아있으니 모두 그가 떠돌아다닌 흔적이다. 최후의 가야산 해인사에 은거하여 그 형인 큰 스님 현준 및 남학사 정현과 함께 경론을 탐구하여 마음을 맑고 아득한 데 논일다가 세상을 마쳤다. 이상 고은 최치원 선생의 쌍여분기를 마칩니다. 경청해.